హరే కృష్ణ. హరే కృష్ణ అందరికీ. ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరఫున స్వాగతం తెలియజేస్తూ ఉన్నాము. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ. ప్రణామాలు. హరే కృష్ణ. హరే కృష్ణ అందరికీ ప్రణామాలు. సో ఈరోజు మనము శ్రీమద్ భాగవతం 3వ స్కందము 27వ అధ్యాయము 7వ శ్లోకాన్ని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భావము మరియు భాష్యముల ద్వారా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 27వ అధ్యాయము 7వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రీడ్. సర్వభూత సమత్వేన సర్వభూత సమత్వేన సర్వభూత సమత్వేన సర్వభూత సమత్వేన సర్వభూత సమత్వేన సర్వభూత సమత్వేన నిర్వైరేణ ప్రసంగతః. నిర్వైరేణ ప్రసంగతః. నిర్వైరేణ ప్రసంగతః. నిర్వైరేణ ప్రసంగతః. నిర్వైరేణ ప్రసంగతః. నిర్వైరేణ ప్రసంగతః. బ్రహ్మచర్యేణ మౌనేన బ్రహ్మచర్యేణ బ్రహ్మచర్యేణ మౌనేన బ్రహ్మచర్యేణ మౌనేన బ్రహ్మచర్యేణ మౌనేన బ్రహ్మచర్యేణ మౌనేన స్వధర్మేణ బలీయసా.
స్వధర్మేణ బలీయసా స్వధర్మేణ బలీయసా స్వధర్మేణ బలీయసా స్వధర్మేణ బలీయసా స్వధర్మేణ బలీయసా శ్రీకృష్ణ సర్వభూత సమత్వేన నిర్వైరేణ ప్రసంగతః సర్వభూత సమత్వేన నిర్వైరేణ ప్రసంగతః సర్వభూత సమత్వేన నిర్వైరేణ ప్రసంగతః సర్వభూత సమత్వేన నిర్వైరేణ ప్రసంగతః బ్రహ్మచర్యేణ మౌనేన స్వధర్మేణ బలీయసా బ్రహ్మచర్యేణ మౌనేన స్వధర్మేణ బలీయసా బ్రహ్మచర్యేణ మౌనేన స్వధర్మేణ బలీయసా బ్రహ్మచర్యేణ మౌనేన ధర్మేణ బలీయసా హరే కృష్ణ సర్వభూత సమత్వేన నిర్వైరేణ ప్రసంగతః బ్రహ్మచర్యేణ మౌనేన స్వధర్మేణ బలీయసా సర్వభూత సమత్వేన నిర్వైరేణ ప్రసంగతః బ్రహ్మచర్యేణ మౌనేన స్వధర్మేణ బలీయసా. హరే కృష్ణ రామకృష్ణ ప్రభు. హరే కృష్ణ. బాపిరెడ్డి ప్రభుజీ, తర్వాత శశికళ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణమాలు. సర్వభూత సమత్వేన నిర్వైరేణ ప్రసంగతః బ్రహ్మచర్యేణ మౌనేన స్వధర్మేణ బలీయస. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. సర్వభూత సమత్వేన నిర్వైరేణ ప్రసంగతః బ్రహ్మచర్యేణ మౌనేన స్వధర్మేణ బలీయసా. హరే కృష్ణ, ధన్యవాదాలు. హరే కృష్ణ. మాధవి నీలపు మాతాజీ, వెంకట నరసారెడ్డి ప్రభుజీ. హరే కృష్ణ ప్రభు. ఓం నమో భగవతే వాసుదేవాయ. సర్వభూత సమత్యేన నిర్వైరేణ ప్రసంగతః బ్రహ్మచర్యేణ మౌనేన స్వధర్మేణ బలీయసా. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. సర్వభూత సమత్వేన నిర్వైరేణ ప్రసంగతః బ్రహ్మచర్యేణ మౌనేన స్వధర్మేణ బలీయసా. హరే కృష్ణ. హరే కృష్ణ. విశాలవతి మాతాజీ, హనుమప్రసాద్ ప్రభుజీ. హరే కృష్ణ ప్రభు. ఓం నమో భగవతే వాసుదేవాయ. సర్వభూత సమత్వేన నిర్వైరేణ ప్రసంగతః బ్రహ్మచర్యేణ మౌనేన స్వధర్మేణ బలీయసా. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ. సర్వభూత సమత్వేన నిర్వైరేణ ప్రసంగతః బ్రహ్మచర్యేణ మౌనేన స్వధర్మేణ బలీయసా. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ హరే కృష్ణ. అయిపోయిందా ప్రభు? ఎస్ ప్రభుజీ. ఓకే, హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. హరే కృష్ణ. సర్వ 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 భూత భూత జీవులు జీవులు సమత్వేన
సమత్వేన సమముగా గాంచుచు గాంచుచు నిర్వైరేణ నిర్వైరేణ శత్రుత్వము లేకుండా శత్రుత్వముండా అప్రసంగతః సంగతః సన్నిహిత సంబంధము లేకుండా సన్నిహిత సంబంధము లేకుండా బ్రహ్మచర్యేణ బ్రహ్మచర్యేణ బ్రహ్మచర్యముతో బ్రహ్మచర్యముతో మౌనేన నేనా మౌనముతో స్వధర్మేణ ధర్మేణ స్వధర్మముతో ధర్మముతో బలీయస ఫలమును అర్పించుచు ఫలమును అర్పించుచు శ్రీకృష్ణ భావము బై శ్రీల ప్రభుపాదుల వారు భక్తి యోగమును నిర్వహించునప్పుడు మనుజుడు ఎవ్వరి ఎడను వైరము లేకుండా అయినను ఎవరితోనూ సన్నిహిత సంబంధములు లేకుండా ప్రతి జీవిని కూడా సమభావముతో గాంచవలెను. బ్రహ్మచర్యము నవలంబించవలెను, గంభీరునిగా నుండవలెను. దేవదేవునికే ఫలము నర్పించుచు స్వధర్మమును నిర్వహింపవలెను. హరే కృష్ణ. ప్లీజ్ భక్తి యోగమును నిర్వహించునప్పుడు మనుజుడు ఎవ్వరి ఎడను వైరము లేకుండా అయినను ఎవ్వరితోనూ సన్నిహిత సంబంధములు లేకుండా ప్రతి జీవిని కూడా సమభావముతో గాంచవలెను. బ్రహ్మచర్యము అవలంబించవలెను. గంభీరునుగా నుండవలెను. దేవదేవునికే ఫలము నర్పించుచు స్వధర్మమును నిర్వహింపవలెను. శ్రీకృష్ణ. భాష్యము బై శ్రీల ప్రభుపాదుల వారు. శ్రీకృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. భాష్యము. పూర్ణ శ్రద్ధతో భక్తి యోగమునందు నెలకొనడి కృష్ణ భక్తుడు సర్వజీవుల ఎడ సముడైయుండును. అనేక రకములగు జీవజాతులున్నను భక్తుడు మాత్రము బాహ్య తొడుగులను గాంచబోడు. దేహమందు వసించుచున్న ఆత్మనే అతడు గాంచును. ప్రతి జీవాత్మయు దేవదేవుని అంశయే గనుక అతడెట్టి భేదమును గాంచబోడు. విఘ్నుడు అగు భక్తుని దృష్టి అది విద్యా వినయ సంపన్నుడగు బ్రాహ్మణుడు సునకమును ఏనుగును గోవు నడుమ భక్తుడు లేదా పండితుడు ఎటువంటి భేదమును గాంచడని భగవద్గీత యందు తెలుపబడినది. దేహము కేవలము బాహ్య ఆచ్ఛాదనము మాత్రమే అని నిజమునకు ఆత్మ దేవదేవుని యొక్క అంశయని అతడు ఎరిగియుండుటయే అందులకు కారణము. భక్తుడు ఏ జీవితోనూ శత్రుత్వమును కలిగి ఉండడు. కానీ దీని భావము అతడు అందరితోనూ కలిసిపోవునని కాదు, అది నిషేధింపబడినది.
అప్రసంగత అనగా ఎవరితోనూ సన్నిహిత సంపర్కమును కలిగి ఉండక పోవుటయని భావము. భక్తునికి తన భక్తి యోగ నిర్వహణతోనే సంబంధము కనుక తన లక్ష్యపు పురోగతికై అతడు కేవలము భక్తులతోనే కలియవలెను. ఇతరులతో కలియవలసిన అవసరము అతనికి ఏమాత్రము లేదు. ఎవరిని శత్రుభావముతో గాంచకుండాను అతని వ్యవహారములన్నీయును భక్తి యోగమునందు నెలకొనిన వారితోనే సంబంధమును కలిగియుండుట అందులకు కారణం. భక్తుడు బ్రహ్మచర్యము పాటించవలెను. బ్రహ్మచర్యం అనున్నది మైథున సుఖము నుండి పూర్తి విరమణను కోరదు. కేవలము భార్యతో సంతృప్తి చెందుటయు బ్రహ్మచర్య వ్రతము కిందే వచ్చును. ఏది ఏమైనను మైథున సుఖమును వర్జించుటయే ఉత్తమ నియమము. అదియే అత్యంత వాంఛితము. అది సాధ్యము కానిచో భక్తుడు ధర్మానుసారంగా వివాహమాడి భార్యతో ప్రశాంతంగా జీవించవచ్చును. భక్తుడైన వాడు అనవసరంగా మాట్లాడరాదు. గంభీరుడైన వానికి ప్రజల్పమునకు సమయమే ఉండదు. అతడెల్లప్పుడూ కృష్ణ భక్తి భావనలో తలమునకలయ్యుండును. అతడెప్పుడు మాట్లాడినను కృష్ణుని గూర్చియే మాట్లాడును. మౌనమను దాని భావము మనుజుడు మాట్లాడకూడదని కాదు, అతడు అప్రసంగము చేయరాదనియే దాని భావం. కృష్ణుని గూర్చి పలుకుట యందు అతడు అమితోత్సాహమును కలిగి ఉండవలెను. ఇచ్చట వర్ణింపబడిన మరి ఒక ముఖ్య అంశము స్వధర్మము అనున్నది. శ్రీకృష్ణ భగవాను నిత్య సేవకునిగా వర్తించుట లేదా కృష్ణ భక్తి భావనలో పనిచేయుటయని దాని భావము. ఇక బలీయస అనగా సమస్త కర్మల ఫలములను దేవదేవునికి అర్పించుట. భక్తుడెప్పుడునూ తన ఇంద్రియ భోగార్థమై పనిచేయడు. తానేది ఆర్జించినను భుజించినను వనరించినను భక్తుడు దానినంతటినీ శ్రీకృష్ణ భగవానుని ప్రీత్యర్థమే అర్పణము కావించును. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనము ఈ శ్రీమద్ భాగవతము 3వ స్కందము 27వ అధ్యాయమైనటువంటి ప్రకృతి అవగాహన అనేటువంటి ఈ అధ్యాయంలో ఉన్నాము మనము. ఈ అధ్యాయంలో ఈ ప్రకృతి గురించినటువంటి అవగాహన, జీవుడు ఈ భవబంధనాల నుండి భౌతిక జగత్తు నుండి బయటపడేటువంటి మార్గాన్ని ఆ కపిల భగవానుడు తన జనని అయినటువంటి దేవహూతికి వివరిస్తూ ఉన్నటువంటి అంశాలను చూస్తూ ఉన్నాం. సో గత శ్లోకంలో ఆ కపిల భగవానుడు చెప్పినటువంటి అంశము
మానవుడు యోగ పథమును అభ్యసించుచు శ్రద్ధావంతుడు కావలెను అని చెప్పారు. అంటే ఈ భక్తి యోగంలో నేరుగా పాల్గొననటువంటి కొంతమంది చేసేటువంటి ఆ యోగ విధానంలో పాల్గొనాలి. అందులో ఆ యమ, నియమ, ఆసన, ప్రాణాయామ, ప్రత్యాహార, ధారణ, ధ్యానము, సమాధి అనేటువంటి 8 అంగాలతో కూడిన అష్టాంగ యోగ విధానము అభ్యసించబడుతుంది అని చెప్తారు. అందులో ముఖ్యంగా యమ నియమాలు అవి అంటే బాహ్యంగా అంతర్గతంగా మనం పాటించవలసినటువంటి కొన్ని నియమాలను పాటించడం ద్వారా నియంత్రణను అభ్యసించడము అని దాని యొక్క భావము అంటూ చెప్పినటువంటి. సో ఆ విధంగా ఆ శ్రద్ధావంతుడైనటువంటి వాడు ఆ భగవంతుని యొక్క దివ్య లీలలను, ఆ భగవంతుని యొక్క దివ్య కథలను శ్రవణం చెయ్యాలి. అలాగే ఆ భగవంతుని యొక్క దివ్య గుణగణాలను కీర్తించాలి అని చెప్పారు. సో ఆ విధంగా చేస్తూ విశుద్ధమైనటువంటి భక్తియుత సేవ స్థాయికి తనను తాను ఉద్ధరించుకోవాలి అంటూ చెప్పినటువంటి అంశంని మనము నిన్నటి శ్లోకంలో చూసినటువంటి అంశము. సో ఎందుకంటే భగవద్గీతలో కూడా శ్రీకృష్ణ భగవానుడు చెప్తాడు, జీవుడు తన మనసు ద్వారా మనసును పతనం చెందించుకోవద్దు, అది ఉన్నతమైనటువంటి స్థితికి చేరుకునే విధంగా చేసుకోవాలి అని చెప్పుకుంటుంటాం. సో కాబట్టి ఆ విధంగా ఆ మనిషి ఎప్పుడు కూడా తనను తాను ఉద్ధరించుకోవాలి. అది ఏ విధంగా సాధ్యపడుతుందంటే భక్తి యోగ విధానంలో పాల్గొన్నప్పుడే అది సాధ్యమయ్యేటువంటి విషయం. సో కనుక ఆ భక్తుడు ఎప్పుడు కూడా తనను తాను ఉద్ధరించుకోవాలి, కానీ అతను దిగజార్చుకోకూడదు అనేటువంటి అంశాన్ని కూడా ఇక్కడ చెప్పబడినటువంటి అంశం. సో ఇక ఈరోజు శ్లోకము మనం చూస్తూ ఉన్నటువంటి సో ఇంకా కపిల భగవానుడు ఈ విధంగా కొనసాగిస్తూ ఉన్నారు. సర్వభూత సమత్వేన నిర్వైరేణ అప్రసంగతః బ్రహ్మచర్యేణ మౌనేన సర్వధర్మేణ బలీయస. సో ఇక ఆ విధంగా భక్తి యోగమును నిర్వహించుచు, అంటే ఆ భక్తి యోగమును నిర్వహించున్నప్పుడు ఆ మనిషి ఎవ్వరి ఎడను వైరము లేకుండా, సో అదే చెప్తున్నారు ఇక్కడ, సర్వభూత సమత్వేన అంటే సర్వభూత సమస్త జీవులను, సర్వ అంటే సమస్తము, సర్వమైనటు సర్వజీవులను, ఈ సృష్టిలో ఉండేటువంటి అన్ని జీవులను సర్వభూత సమత్వేన ఈ జీవుల ఎడ సమత్వ భావంతో ఉండాలి అని చెప్తూ ఉన్నారు. సో అందుకే ఆ భక్తి యోగమును నిర్వహించేటప్పుడు, భక్తులుగా ఉన్నప్పుడు మానవుడు ఎవ్వరి ఎడను వైరవమును లేకుండా, అలాగే ఎవ్వరి ఎడ సన్నిహిత సంబంధమును లేకుండా ప్రతి జీవుని సమభావంతో చూడాలి. అంటే వీడు నా మిత్రుడు, వీడు నా శత్రువు, వీడిని నేను దూరంగా ఉంచుతాను, లేదా వీడు నాకు బాగా దగ్గర కాబట్టి వీటితో ఎప్పుడు నేను జాంగిగిరి చేస్తాను, అది కాదు కావాల్సింది ఇక్కడ. సో భక్తిలో నిమగ్నమయ్యేటువంటి వాడు ఎప్పుడును ఈ భక్తి యోగ నియమములో పాల్గొనేటువంటి వాడు ఎవరి ఎడ, ఏ జీవి ఎడ వైరము లేకుండా ఉంటాడు, అతడు ఎవడిని విరోధులుగా చూడడు. అలాగే అని మరి ఇంకెవరిని కూడా తనకు బాగా దగ్గర వాళ్ళు లేదా అతి సన్నిహిత సంబంధాన్ని పెట్టుకొని ఉండడు. సో అన్ని జీవుల ఎడ సమత్వ భావంతో ఉండాలి అని చెప్తుంటారు. అంతేకాకుండా ఇంకా భక్తి యోగమును నిర్వహించేటువంటి వాడు బ్రహ్మచర్యాన్ని పాటించాలి. అలాగే మౌనంగా ఉండాలి. సో శ్రీల ప్రభుపాదుల వారు భాష్యములలో చెప్తుంటారు, భగవద్గీతలను కూడా, మౌనేన అంటే ఏమీ మాట్లాడకుండా ఉండడం అని కాదు,
అనవసరమైనటువంటి విషయాలు, ఈ జన సామాన్యానికి సంబంధించినటువంటి ఈ లౌకికమైనటువంటి విషయాలకు సంబంధించి ఈ భౌతికమైనటువంటి విషయాలను మాట్లాడకుండా ఉండడము అని అర్థం. స్వధర్మేన, మరి ఇక్కడ స్వధర్మంతో బలీయస అంటే ఫలములను అర్చించు. తను చేసేటువంటి అంటే ఇక్కడ చెప్తున్నారు బ్రహ్మచర్యమును అవలంబించాలి, గంభీరునుగా ఉండాలి, అంటే మౌనంగా ఉండడం, అంటే ఇక్కడ ఏది పడితే అది మాట్లాడకుండా ఉండడము, అప్రసంగాలు చేయకుండా ఉండడం, ఈ జనసామాన్యమైనటువంటి విషయాలను గురించి మాట్లాడకుండా ఉండడం. సో మరి ప్రతిదీ కూడా తన యొక్క ధర్మాలన్నింటినీ కూడా ఆ దేవదేవునికి అర్పిస్తూ ఉండడము, ఆ స్వధర్మం అంటే ప్రతిదీ కూడా ప్రతి ఫలాన్ని కూడా తాను చేస్తూ తాను ప్రతిదీ కూడా భగవత్ సంబంధంలోనే తాను చేసేటువంటి ప్రతిదీ కూడా అంటే దేవదేవునికి ఫలములను అర్చించుచు స్వధర్మమును నిర్వహించవలెను అని చెప్తున్నారు. సో ఇది ఇక్కడ కపిల భగవానుడు చెప్తూ ఉన్నటువంటి అంశం. సో దానికి శ్రీల ప్రభుపాదుల వారు మనకి ఇక్కడ భాష్యంలో ఆయన ఈ విధంగా తెలియచేస్తూ ఉన్నటువంటి అంశం. పూర్ణ శ్రద్ధతో భక్తి యోగమునందు నెలకొనడి కృష్ణ భక్తుడు, అంటే పరిపూర్ణమైనటువంటి శ్రద్ధతో అనన్య భక్తితో నెలకొనేటువంటి ఆ కృష్ణ భక్తుడు సర్వజీవుల ఎడ సముడై ఉండును. అన్ని జీవుల యందు ఆయన సమత్వ భావాన్ని కలిగి ఉంటాడు అని చెప్తున్నారు. అదే భక్తుని యొక్క లక్షణం. ఏ జీవి ఎడ విరోధస్వాన్ని కానీ ఏ జీవి యందు అతిగా ఆకర్షితుడై ఉండడం కానీ ఉండనిదే భక్తుని యొక్క లక్షణము అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటిది. మరి ఇక్కడ అందుకే శ్రీల ప్రభుపాదులు వారు అంటూ ఉన్నారు అనేక రకములకు జీవజాతులున్నను. సో మనం చెప్పుకుంటాం ఈ సృష్టిలో 84 లక్షల రకాలైనటువంటి జీవజాతులు ఉన్నాయి. మరి అందులో మానవులమే 4 లక్షల రకాలుగా ఉన్నటువంటిది. మరి ఈ విధంగా అనేక రకాలుగా ఉన్నటువంటి జీవజాతులులో భక్తుడు మాత్రము ఈ బాహ్యమైనటువంటి తొడుగులను గాంచబోడు అని చెప్తున్నారు. అంటే ఈ జీవి ధరించినటువంటి ఈ తాత్కాలికమైనటువంటి క్షీణించిపోయేటువంటి ఈ అశాశ్వతమైనటువంటి దేహాన్ని గురించి భక్తుడు ఎన్నడూ పట్టించుకోడు. ఎందుకంటే భక్తుడు ఈ దేహాన్ని గురించి అంటే ఈమె ఎర్రగా ఉన్నది లేదా నల్లగా ఉంది, అంద వికారంగా ఉంది, అలాంటి ఈ బాహ్యమైనటువంటి విషయాలను గురించి అతడు భక్తుడు ఎప్పుడూ కూడా ఆలోచించడు అని చెప్తాడు. ఎందుకంటే ఈ దేహమందు ఆ భగవంతుని యొక్క అంశగా ఉన్నటువంటి ఆ ఆత్మనే అతడు చూస్తాడు. అందుకనే సర్వజీవుల ఎడ సమత్వ భావంతో ఉంటాడు నా భక్తుడు అంటూ చెప్తాడు శ్రీకృష్ణ భగవానుడు. సో అలాగే ఇక్కడ ప్రతి జీవాత్మయు దేవదేవుని అంశగానే అతడు కాబట్టి మరి ప్రతి జీవులలో ఈ బాహ్యమైనటువంటి రంగులను బట్టి కానీ లేదా అందాలను బట్టి కానీ అతడు ఆ జీవుణ్ణి గాంచబోడు అని చెప్తాడు. సో విఘ్నుడైనటువంటి వాడు అంటే జ్ఞాని అయినటువంటి వాడు విద్యా అంటే బుద్ధిమంతుడైనటువంటి వాడు భక్తుడి యొక్క దృష్టి ఆ విధంగానే ఉంటుంది అని చెప్తారు. సో భగవద్గీతలో మనకి 5వ అధ్యాయములో 18వ శ్లోకంలో శ్రీకృష్ణ భగవానుడు అర్జునుడితో చెప్పినటువంటి విషయాన్ని చూస్తాం. మరి ఆ విద్యా వినయ సంపన్నుడైనటువంటి బ్రాహ్మణుడు గాని శునకమును గాని ఏనుగును గాని గోవును గాని వాటి మధ్య ఉండేటువంటి ఆ భేదాన్ని భక్తుడు ఎప్పుడూ కూడా గాంచడు అని చెప్పినటువంటి అంశం. హరే కృష్ణ మాతాజీ ప్రభుజీ. ఆ శ్లోకం 18వ శ్లోకం ఎవరైనా చెప్తారా? హరే కృష్ణ. ఓకే, మ్యూట్ చేయాలి. హ్యాండ్ రైజ్ చేస్తారా మాతాజీ ఆ శ్లోకం?
ఓకే, ఎవరికైనా ఒకరికి ఇచ్చేసాను చెప్పు. ఎస్ ప్రభుజీ. హరే కృష్ణ. ఉమాపతి కృష్ణ ప్రభు. ఓకే, సరే హరే కృష్ణ ప్రభుజీ. చెప్తారా ప్రభు? శ్లోకం గుర్తుందా? లేదు చెప్పలేదు ప్రభుజీ. దీప మాతాజీ. హరే కృష్ణ ప్రభుజీ. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునీచైక స్వపాకే చ పండితా సమదర్శినః. హరే కృష్ణ. హరి బోల్. హరే కృష్ణ. సో మనకి భగవద్గీత 5వ అధ్యాయము 18వ శ్లోకంలో శ్రీకృష్ణ భగవానుడు చెప్పినటువంటి అంశం ఆయన ఈ విధంగా చెప్పారు. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని శునిచైవ స్వపాకే చ పండిత సమదర్శినః. సో ఆ వినమ్రులైనటువంటి యోగులు నిజమైనటువంటి వారి యొక్క జ్ఞాన బలంతో, అంటే ఆ బుద్ధి బలంతో, ఆ విద్యా వినయాలు కలిగినటువంటి, ఆ విద్యా వినయాలలో సంపన్నుడైనటువంటి బ్రాహ్మణునైనా, గోవునైనా, ఏనుగునైనా, కుక్కనైనా, కుక్క మాంసం తినేటువంటి చండాలుడునైనా సమదృష్టితోనే చూస్తాడు. అంటే కృష్ణ భక్తి భావనలో ఉన్నటువంటి వాడు ఆ జాతుల మధ్య, కులాల మధ్య ఎటువంటి భేదాన్ని చూపించడు అని చెప్తుంటారు. సో ఎందుకంటే సాంఘిక దృష్ట్యా మనం చూస్తే బ్రాహ్మణుడు చండాలుడు భిన్నం కావచ్చు. అలాగే జాతి దృష్ట్యా చూస్తే కుక్క, గోవు, ఏనుగు భిన్నం కావచ్చు. కానీ పండితుడైనటువంటి వాడు వారి యొక్క దృష్టిలో, ఆ పండితుడైనటువంటి యోగి యొక్క దృష్టిలో ఈ దేహ భేదాలన్నీ అర్ధరహితాలుగా చూస్తారు. ఎందుకంటే అన్నీ కూడా క్షీణించిపోయేది, వెనక ముందో క్షీణించిపోయేటువంటి, కానీ అందులో ఉండేటువంటి ఆత్మ, ఆ భగవంతుని యొక్క అంశగా ఉన్నటువంటి ఆత్మ మాత్రమే శాశ్వతమైనది. సో ఆ విధంగా ప్రతి జీవి యందు ఆత్మను దర్శించడం వలన సో ఇక ఆ విఘ్నుడైనటువంటి భక్తుడు వారి మధ్య ఎటువంటి భేదమును కాంచడు అనేటువంటి విషయం. సో అదే విషయాన్ని భగవద్గీత యందు శ్రీకృష్ణ భగవానుడు చెప్పినటువంటి విషయాన్ని కూడా ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తారు. దేహము కేవలము బాహ్య ఆచ్ఛాదనము మాత్రమే అని, నిజమునకు ఆత్మ దేవదేవుని అంశయే అని అతడు ఎరిగి ఉండుటయే అందులకు కారణం. ఆ విద్యా వినయ అక్కడ అంటే ఆ జ్ఞానవంతుడైనటువంటి, ఆత్మజ్ఞాని అయినటువంటి భక్తుడు ఈ దేహము కేవలము ఆ ఆత్మకు స్థానాన్ని ఇచ్చినటువంటి ఒక పంజరం, ఆచ్ఛాదనము, బాహ్య ఆచ్ఛాదనం అని అతడు ఎరిగి ఉంటాడు. అందుకే ఈ దేహ సంబంధమైనటువంటి భేదాలను అతడు పట్టించుకోడు. ఆ దేహాలలో ఉండేటువంటి ఆత్మ, ఆ పరమాత్ములనే, ఎందుకంటే ప్రతి జీవులోనూ ఆ ఆత్మతో పాటు పరమాత్ముడు కూడా ఉండేటువంటి, సో వారిని దర్శించుకోగలుగుతాడు. సో అటువంటి వాడు అన్ని జీవుల పట్ల సమత్వ భావంతో ఉంటాడు. అందుకే భక్తుడు ఏ జీవితోనూ శత్రుత్వమును కలిగి ఉండడు అని చెప్తాడు. అలా శత్రుత్వం కలిగి ఉండడు అంటే దాని అర్థము అందరితోనూ కలిసిపోవునని కూడా కాదు అని చెప్తారు. ఎందుకంటే మనకి రూపగోస్వాముల వారు చెప్తూ ఉంటుంటారు, ఆ పరిత్యజించవలసినటువంటి కొన్ని అంశాలను గురించి చెప్పినటువంటి దాంట్లో ఈ సాధారణమైనటువంటి జనులకు దూరంగా ఉండాలి. ఎందుకంటే ఈ బాహ్యం ప్రపంచంలో ఈ అజ్ఞాన అంధకారంలో ఉండేటువంటి మిథ్య అహంకార ప్రభావంతో ఉన్నటువంటి వారు అనవసరమైనటువంటి లౌకికమైనటువంటి విషయాలను గురించి మాట్లాడుతూ ఉంటుంటారు. సో కనుకనే ఆ విషయాలకు, అటువంటి జనసామాన్యానికి దూరంగా ఉండాలి భక్తుడు అనేటువంటి వాడు. భక్తుడు ఎప్పుడూ కూడా ఇతర భక్తులతో సాంగత్వంలోనే ఉండాలి, ఇతర వైష్ణవ సాంగత్వంలోనే ఉండాలి అనేటువంటి విషయాన్ని చెప్తూ ఉంటారు. సో అందుకే శ్రీల ప్రభుపాదులు వారు అంటున్నారు, భక్తుడు ఏ జీవితోనూ శత్రుత్వము కలిగి ఉండడు అంటే దాని భావము
అన్ని జీవులను సమానంగానే చూస్తాడు తప్ప కొంతమందితో చాలా సాన్నిహిత్యాన్ని పెంపొందించుకోవడము అని కాదు అని అంటున్నారు సాధారణమైనటువంటి వారితో. అది నిషేధించబడినది అనేటువంటి విషయం. సో అది మనకి రూపగోస్వాముల వారు కూడా ఇవ్వబడినటువంటి అంశం. సో అందుకే ఇక్కడ అప్రసంగత అంటే ఎవరితోనూ సన్నిహితమైనటువంటి సంపర్కమును కలిగి ఉండకపోవుట అని భావము అని చెప్తున్నారు. సో ఎవరితోనూ అతి సన్నిహితంగా తన యొక్క సంబంధాన్ని కలిగి ఉండకపోవుట అని భావము అని చెప్తున్నారు. ఏది అప్రసంగత అనేటువంటి ఆ పదం యొక్క అర్థం ఇక్కడ చెప్తుంది. అలాగే భక్తునికి తన భక్తి యోగ నిర్వహణతోనే సంబంధము. ఎందుకంటే భక్తుడికి ఎప్పుడు కూడా తాను ఆ భగవంతునికి సేవ చేసేటువంటి ఆ భగవంతుని విధానంలో, ఆ భగవన్ నామస్మరణలో, ఆ భగవన్ లీలలను శ్రవణం చేయడంలోనూ తనకి ఎప్పుడు శ్రద్ధ ఉంటూ ఉంటుంది. ఆ భక్తి యోగాన్ని నిర్వహించడమే తన యొక్క సంబంధం. తద్వారానే అతడు తన యొక్క లక్ష్యాన్ని వృద్ధి చేయించుకోగలుగుతాడు. అందుకే అతడు కేవలము భక్తులతోనే, ఎందుకంటే ఒక భక్తుడు ఇంకొక భక్తుడితో కలవడం వల్ల ఆ భగవంతుని గురించి వారికి తెలిసినటువంటి విషయాలను చర్చించుకునేటువంటి అవకాశం ఉంటూ ఉంటుంది. అందుకే చెప్తున్నారు ఇక్కడ భక్తునికి తన భక్తి యోగ నిర్వహణతోనే సంబంధము, కనుకనే తన లక్ష్య పురోగతికై అతడు కేవలము భక్తులతోనే కలియును. సో అలాగే ఇతరులతో కలియవలసిన అవసరము అతనికి ఏమాత్రము లేదు. ఎందుకంటే ఇతరమైనటువంటి అంశాలతో ఆ భక్తుడికి సంబంధము లేదు కనుక మరి ఆ భక్తుడు అనేటువంటి వాడు ఇతర భక్తులతోనే కలవాలి తప్ప ఈ జనసామాన్యంతో కలిసిపోవడం కాదు అని చెప్తున్నారు. అలాగే ఎవరిని శత్రుత్వ భావంతో గాంచకున్నను అతడి వ్యవహారములన్నీయును భక్తి యోగమునందు నెలకొనిన వారితోనే సంబంధము కలిగి ఉండుట అందులకు కారణము అని చెప్తున్నారు. సో మరి ఎవరితో శత్రుత్వ భావం లేదు అన్నంత మాత్రాన వారందరితో కలిసిపోయి ఉండమనేటువంటిది కాదు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తుంది. సో మరి ఆ వ్యవహారాలన్నీయును అంటే తనకు సంబంధించినటువంటి ఆ వ్యవహారాలు, అంటే భక్తుడికి ఎప్పుడు కూడా తనకు కావాల్సినది తనేంటి ఆ భగవన్ యొక్క సేవ చేసుకోవడము, ఆ భగవంతునికి సంబంధించినటువంటి విషయాలను లో నిమగ్నమై ఉండడం. మరి అవన్నీ ఎక్కడ దొరుకుతాయి అంటే ఇతర భక్తుల సాంగత్వంలోను, శుద్ధ భక్తుల సాంగత్వంలోనే లభిస్తూ ఉంటుంది. సో కాబట్టి మరి ఆ భక్తి యోగమునందు నెలకొనినటువంటి వాళ్ళతోనే ఒక భక్తుడి యొక్క సంబంధము మరొక భక్తుడితో ఉంటుంది. సో అలాగే మరి ఆ భక్తులు ఇతర భక్తులతో కలిసినప్పుడు ఏ విధంగా ప్రవర్తించాలి అనేటువంటి విషయాలను కూడా మనకి రూపగోస్వాముల వారు మనకి తెలియచేసినటువంటి అంశాన్ని చూస్తాం. ఎందుకంటే ఒక భక్తుడు తనతో సమానమైనటువంటి ఉన్నవారితో కలిసినప్పుడు స్నేహభావం చేస్తూ వారితో కలిసి ఉండాలి. తనకంటే తక్కువ ఉన్నప్పుడు వారికి ఏ విధంగా భక్తిలో నిమగ్నం అవ్వాలో నేర్పాలి అని చెప్తుంది. అలాగే మనకంటే ఎక్కువ స్థాయిలో ఉన్నటువంటి వారి నుండి మనం నేర్చుకోవాలి అని చెప్తుంది. సో ఆ విధంగా భక్తులు పరస్పరము ఆ భగవంతునికి సంబంధించినటువంటి అంశాలలో నిమగ్నమవుతూ ఉండాలి అని చెప్తుంటారు. సో మరి భక్తుడు చేయవలసింది ఇక్కడ బ్రహ్మచర్యమును పాటించవలెను అని చెప్తుంది. అంటే బ్రహ్మచర్యమును అంటే ఇక్కడ నియమాలను, భగవత్ సేవలో పాల్గొనేటువంటి ఆ భగవంతునికి దగ్గరగా ఉండేటువంటి నియమాలను పాటిస్తూ చేసేటువంటివే బ్రహ్మచర్యం. మరి సో అలా ఇంకా ఏంటంటే ఇక్కడ చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదులు, బ్రహ్మచర్యం అనేటువంటిది కేవలం మైథున సుఖము నుండి పూర్తి విరమణ కోరేటువంటి విషయం ఒక్కటే కాదు అనేటువంటి చెప్తున్నారు. ఒకవేళ మైథున సుఖాన్ని గురించి అంటే బ్రహ్మచారిగా ఉండనటువంటి వాళ్ళు ఎవరైనా ఉంటున్నట్లయితే గృహస్థగా అయిన తర్వాత మరి ఆ గృహస్థ ధర్మాన్ని అనుసరించి భార్యాభర్తల మధ్య ఉండేటువంటి సంబంధంతో మాత్రమే ఉండాలి అనేటువంటి చెప్తుంది. సో అది కూడా బ్రహ్మచర్య వ్రతం కిందికి వస్తుంది అని చెప్తుంది.
కానీ ఇంకా ఆయన చెప్పేటువంటిది ఏది ఏమైనప్పటికీ కూడా ఆ స్త్రీ పురుషుల మధ్య ఉండేటువంటి ఆ సంబంధాన్ని వదులుకోవడమే ఉత్తమోత్తమమైనటువంటి నియమము అని చెప్తుంది. సో సాధ్యమైనది అంటే ఒక వైరాగ్యం క్రమక్రమంగా వదిలివేయవచ్చు. సో ఆ విధంగా చెప్తూ ఉన్నాడు. అది అత్యంత వాంఛితము. ఒకవేళ అది సాధ్యం కానటువంటి భక్తుడు ధర్మానుసారంగా ఆ కుటుంబ వ్యవస్థను అనుసరించి సో ఆ గృహస్థ ధర్మంలో ప్రశాంతంగా జీవించవచ్చు అని చెప్తారు. అందుకే మనకి బ్రహ్మచర్యము, గృహస్థ, వానప్రస్థ, సన్యాస ఆశ్రమాలు వివిధ రకాలుగా ఉంటాయి. సో ఒకదాని తర్వాత ఒకటి అంటే ఇవన్నీ కూడా భక్తి యోగంలో పురోభివృద్ధి చెందడానికి ఉంది. కాబట్టి నేరుగానైనా ఉండవచ్చు లేదా క్రమక్రమంగా చేసేటువంటి విధాలుగా నైనా చేయవచ్చు. అలాగే ఇంకా చెప్తున్నారు. మరి అలాగే మౌనం గురించి ఇక్కడ మాట్లాడుతూ చెప్తూ ఉన్నటువంటి అంశం, భక్తుడైనటువంటి వాడు అనవసరంగా మాట్లాడరాదు. మౌనంగా ఉండడము అంటే గంభీరత్వంలో ఉండడం అంటే ఇక్కడ ఏమీ మాట్లాడకుండా నోరు మూసుకొని కూర్చున్నటువంటి విషయాన్ని గురించి కాదు అని చెప్తున్నారు. ప్రజల్పాలు పలకకుండా ఉండడము అనేటువంటిది చెప్తున్నారు. భక్తుడైన వాడు అనవసరంగా మాట్లాడరాదు. గంభీరుడైన వానికి ప్రజల్పమునకు సమయమే ఉండదు. ఎందుకంటే భక్తి యోగంలో నిమగ్నమయ్యేటువంటి వాడికి నిరంతరము ఆ భగవంతుని సేవ చేయడము, ఆ భగవంతుని ధ్యానం చేసుకోవడము, ఆ భగవంతుని యొక్క లీలలను వినడము, ఆ భగవంతుని యొక్క లీలను కీర్తించడం, వాటితోనే సమయం సరిపోతుంది. కాబట్టి అనవసరమైనటువంటి జనసామాన్యంతో కలిసి అనవసరమైనటువంటి లౌకిక అంశాలకు సో శ్రీల ప్రభుపాదులు వారు చెప్తుంటారు నియమాలలో అనవసరమైనటువంటి వార్తాపత్రికల్లో వచ్చేటువంటి అంశాల గురించి కానీ వీటన్నిటి సమయం అంతా వృధా చేసుకోవడం తప్ప వాటితో వచ్చేటువంటిది ఏదీ లేదు అని చెప్తుంటారు. సో కాబట్టి వాటికి బదులు ఆధ్యాత్మికమైనటువంటి విషయాలను గురించి చదువుకోవడం ఉత్తమము అని చెప్తుంటారు. మరి ఇక్కడ ఈ గంభీరుడైనటువంటి వాడికి ఈ ప్రజాల్పాలకు సమయమే ఉండదు. అతడు ఎప్పుడు కూడా కృష్ణ భక్తి భావనలో తలమునకలై ఉంటాడు అని చెప్తాడు. అతడెప్పుడు మాట్లాడినా శ్రీకృష్ణుని గురించి మాట్లాడతాడు. సో కాబట్టి భక్తుడు అనేటువంటి వాడు అన్ని సందర్భాలలోనూ అంటే తన యొక్క వ్యక్తిగతమైనటువంటి పనులు చేస్తూ ఉన్నప్పటికీ ప్రతిదీ కూడా కృష్ణ సంబంధంలోనే చేస్తారు అని చెప్తారు. మౌనం అని దాని భావము మనుజుడు మాట్లాడకూడదు అని కాదు. అంటే మౌన వ్రతం చేయడం అని కాదు. అక్కడ మౌనంగా ఉండడము అంటే అనవసరమైనటువంటి ప్రజల్పాలు ఉన్నాయి కదా, వాటి గురించి మాట్లాడకుండా ఉండడము అని చెప్తారు. అతడు అప్రసంగము చెయ్యరాదనియే దాని భావము అని చెప్తున్నారు. మరి అప్రసంగం అంటే ఏంది? భగవంతునికి సంబంధించినటువంటి ఇది తప్ప మిగతాది ఏదైనా అప్రసంగమే అని చెప్తారు శ్రీల ప్రభుపాదులు. సో కాబట్టి శ్రీకృష్ణుని గురించి పలుకుట యందు అతడు అమిత ఉత్సాహమును కలిగి ఉండాలి. ఇచ్చట వర్ణింపబడిన మరొక ముఖ్య అంశము స్వధర్మము అనున్నది. మరి ఏంటి స్వధర్మం? ప్రతి జీవుడి యొక్క లక్ష్యం, ప్రతి జీవుడి యొక్క ధర్మం ఏంటి అంటే శ్రీకృష్ణ భగవానుడికి నిత్య సేవకుడుగా ఉండుటయే. అంటే కృష్ణ భక్తి భావనలో ఉండడమే, కృష్ణ చైతన్యంలో నిమగ్నమై ఉండడమే. అంటే నిరంతరము ఆ హరినామ స్మరణ చేసుకునేటువంటి విధానంలో. మరి ఆ విధంగా స్వధర్మ నిర్వహణ ఏంటి? స్వధర్మం అంటే భగవంతుని యొక్క సేవకులుగా తనను తాను గుర్తించడం. కానీ ఈ అజ్ఞాన అంధకారంలో ఈ భౌతిక జగత్తులోనికి వచ్చిన కారణంగా మిథ్యా అహంకారంతో మన యొక్క స్వధర్మాన్ని మనం మర్చిపోతూ ఉన్నాం. ఆ భగవంతుని యొక్క నిత్య సేవకులము అనేటువంటి విషయాన్ని మర్చిపోయిన కారణంగానే ఈ భౌతిక జగత్తులో వచ్చి పడిపోయాం. సో ఈ మాయా బంధనంలో ఉండి ఈ ప్రకృతిపై ఆధిపత్యం చలాయించాలనేటువంటి భావనతో ఉంటున్నాం. తద్వారానే ఈ బంధనాలలో చిక్కుకుంటూ ఉన్నాము అని పూర్వపు శ్లోకాలలో మనం తెలుసుకున్నటువంటి అంశం. సో కనుకనే ఇక్కడ ఆ శ్రీకృష్ణ భగవానుడికి
నిత్య సేవకునిగా వర్తించుట లేదా కృష్ణ భక్తి భావనలో పనిచేయుట అన్నది స్వధర్మము అనే దాని యొక్క భావము అంటూ చెప్తున్నారు. ఇక బలీయస అనగా సమస్త కర్మ ఫలములను ఆ దేవదేవునికి అర్పించుట, అదే స్వధర్మము అని చెప్తుంది. సో భక్తుడు ఎప్పుడూ తన ఇంద్రియ భోగార్థమై పనిచేయడు. సో ఇక్కడ మన ఇంద్రియాలకు సంబంధించినటువంటి శ్రవణాలను, అంటే ఈ చెవులకు ఆ భగవంతుని లీలలను వినడం ద్వారా ఆనందాన్ని అనుభవించడం, నాలుక ద్వారా ఆ భగవంతుని యొక్క ప్రసాదాలు, అంతేకాని నాకు ఇష్టం కదా అని తయారు చేసుకొని మనమే గురించడం, అది కూడా చెప్తారు. సో భగవంతునికి సమర్పించినటువంటి ప్రసాదాన్ని తీసుకునేటువంటి భక్తుడు ఈ భవవందనాల నుండి బయటపడతాడు. అలా కాకుండా తన కోసమే చేసుకునేటువంటి వాడు పాపాన్నే తింటాడు అని చెప్తున్నాడు భగవద్గీత. సో కాబట్టి భక్తుడు ఎప్పుడు కూడా తన ఇంద్రియ భోగార్థము పనిచెయ్యడు, అది భగవంతుని సేవలోనే ఉపయోగిస్తాడు. అతడు ఏది అర్జించినా, ఏది భుజించినా, ఏది వనరించినను దానంతటిని ఆ కృష్ణ భగవానుడి ప్రీతిధ్యమే అర్పణం కావిస్తాడు అతడు అంటూ చెప్తూ ఉంటాడు. సో అందుకనే భగవద్గీతలో కూడా చెప్తారు ఆయన, ఓ అర్జున, ఏది తిన్నా ఏది చేసినా ప్రతిదీ నాకు సమర్పించి చేయి అని చెప్తూ ఉంటుంటాడు. తద్వారా వాటికి సంబంధించినటువంటి బంధనాలు ఏవి కూడా నీకు అంటవు అని చెప్తూ ఉంటుంటాడు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.